มันมีถุง เนี่ย ขวดเนี่ย ฮะ เนี่ย ขวดน้ำมันก่อน ลืม ลืมของเรา ในภาคเช้านี้เราได้มาร่วมกันในการทำบุญตักบาตรตามข้าวขันน้ำ ในวันมหามงคลเช่นนี้ วันพญาวันใหญ่กว่าวันทั้งหลาย 365 วัน วันนี้เป็นวันที่สำคัญที่สุดนะครับ วันดีที่สุดเลยนะครับ ดังนั้นเราได้มาร่วมกันรักษาไว้ซึ่งฮีตฮอยปีใหม่เมือง โดยเฉพาะกิจกรรมและประเพณีอันดีงามเช่นนี้ เราได้ประพฤติปฏิบัติ รักษาไว้ฮีตฮอยแล้ว ลูกหลานเต้าเฮา หมู่เฮาหันก็จะได้นำไปประพฤติปฏิบัติสืบต่อฮีตฮอยนี้ คืออยู่ตลอดไปนะครับ ในภาคเช้าเรามีการทำบุญตักบาตร ในภาคเย็น 4 โมงเป็นต้นไปก็นำน้ำขมิ้นส้มป่อยขึ้นมากันนะครับ ในพระวิหารหลวงนี่เวลาประมาณ 5 โมงโดยตรง เมตตาธรรมของพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดีพร้อมทั้งพระสงฆ์องค์เณรจะได้เมตตาเจริญพระพุทธมนต์น้ำขมิ้นส้มป่อย หลังจากนั้นจะได้โอกาสเมตตาเจดีย์ทรายตัดซอดตัดสูงกล่าวคำถวายละครอันเป็นมงคล เราจะได้นำน้ำขมิ้นส้มป่อยนี้ไปสุมาคารวะสักการะสรงยังพุทธปิมปาสารูปเจ้า องค์พระเจดีย์และสิ่งศักดิ์สิทธิ์เจ้าทั้งหลาย เสร็จแล้วจะได้รับข้าวดอกบัวขอพรจากพระเดชพระคุณหลวงพ่อตลอดจนถึงพระสงฆ์องค์เณรในภาคเย็น เสร็จแล้วในภาคค่ำยามคืนในคืนนี้ ในนามของคณะศรัทธาคุณวัดพระธาตุเจ้าดอยสุเทพเรา ทั้งบ้านพระตำหนักภูพิงค์ บ้านป่าไม้ กับวัดถ้ำป่าไม้ จะได้ร่วมกันในการแห่ไม้กำ ขึ้นมาค้ำจูบูชายังพระพุทธศาสนาขององค์พระสัมมาสัมพุทธเจ้า ค้ำจูบุญญาบารมีของพ่อแม่พี่น้อง คือบ่หื้อตกต่ำไปกว่าคน บ่หื้อตกจนไปกว่าไผ เสร็จแล้วจะได้คารวะสักการะขอพร จากพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดีเป็นอันเสร็จพิธีในวันนี้ทั้งวัน วันนี้จากการเสร็จพิธีนี้ไปแล้วก็ถือว่าสังขารปีเก่าล่วงพ้นไปแล้ว ปีใหม่แก้วมาเยือนแล้ว เราก็จะได้สักการะหัว เพราะว่าจะเป็นญาติโกโหติกาพ่อแม่พี่น้อง ปู่ย่าตายาย ครูบาอาจารย์ได้ทั้งนั้นนะครับ ครับ บัดนี้ได้เวลาอันควรจะได้ประกอบพิธีในการทำบุญตักบาตรเช้านี้ ถ้าได้เสร็จแล้วนะครับ อยู่ในอาการสงบ เราจะได้กล่าวคำบูชาพระรัตนตรัย ไหว้พระ โอกาสเป็นทานสมาทานเป็นกฐิน เป็นอันดับต่อไปครับ บัดนี้ กราบหนึ่ง กราบสอง กราบสาม Iminā sakkārena buddhaṃ abhipūjayāmi. Iminā sakkārena dhammaṃ ไปนี้จะได้โอกาสเมตตาข้าพเจ้าเป็นเบื้องต้นก่อนนะครับ Suṇantu bhonto ye devā บังลาพรหมเทพเจ้าทุกต่างดาวเกตภพใจ เทวดาตนอยู่ไกลอยู่ไกล อยู่ทุกต้นไม้สลาสลี เทวดามีทุกแห่งห้องทุกที่ต้องจักรวาล Suṇantu จงฟังเสียงสารข้าจักกล่าวประวัติกล่าวของทาน ตังนุคันธรณีนุจนา ตนจำบุญจำบาป ตนจำน้ำยาดหมายทาน ขอมาไขประตูทิพยาวาน เยาะย่องกราบวันตี อัญเชิญมาอนุโมทนายินดี ซึ่งวรกิจยาธรรมเจ้าเข้าเมาเป็นจริง ขอจงนำเอาจื้อศรัทธาชายหญิงผู้ข้าทั้งหลาย ขึ้นเมื่อถวายแก่พระอินทร์เจ้าฟ้า ว่าวันนี้ผู้ข้าจะได้บำเพ็ญทานแท้ดีหลี Yo sannisinno varabodhimūle māraṃ sasenaṃ mahantiṃ vijayo sambodhimāgacchiṃ vahanaṃ lokuttamo. Taṃ paṇamāmi buddhaṃ, taṃ paṇamāmi dhammaṃ, taṃ paṇamāmi saṅghaṃ. Tiratana อันว่าแก้วสามประการ อันโอฬารเลิศแล้ว เป็นแก้วยิ่งมงคล แก้วในสากลโลกา อันมีค่าหลายหมื่นหลายแสน ทั่วดินแดนลุ่มไกล ยังเปรียบบ่ได้แก้วเป็นค่าสามดวง ที่ผู้ข้าทั้งปวงก้มกราบยอคุณแท้ดีหลี Sādhu sirivisuddhā makuṭapavarosotudo บรมพุทธาธิรัตนะผ่านแผ้ว พระแก้วเจ้าทั้งสามประการ ก็ยังขี้บานงามเรืองเลื่อควรเพื่อเงอ มูลศรัทธาผู้ข้าทั้งหลาย ได้บำเพ็ญทานบารมี ศีลบารมี ไว้เป็นยอดขอนไว้กับตนกับตัวไปจนโลภาวะใจใจรอดถึง ได้ตัดยังโลกิยะโลกุตตรมรรคผล มีพระนิพพานเจ้า เป็นที่แล้วแท้ดีหลี Sādhu อาจจะในวันนี้ก็หามาเป็นวันดีดีอันวิเศษ เป็นวันที่ 15 เดือนเมษายน เป็นวันพญาวันมาจุจรรอดเถิงเติงแก่ผู้ข้าทั้งหลาย ทั้งหนุ่มเนาสาวน้อยชายหญิง ก็บ่ละเสียยังนี้ ก็รีบแต่ยังปาเวณี ตามทำนองของแห่งอริยสัพพุริสะเจ้าองค์หลวงแล้ว หากเป็นมาในอดีตกาลเมื่อก่อน เพื่อบ่หื้อวันหายเสีย มูลศรัทธาผู้ข้าทั้งหลาย จึงได้ตกแต่งน้อมนำมายังมธุบุปผาราชา ดวงดอกข้าวตอกดอกไม้ลำเทียนมาจำเนียน ไว้เหนือขันปันเป็นสามโกฏฐาส ปฐมวิภาคเบื้องต้นหัวตี ผู้ข้าทั้งหลายย่อมือถวาย ยังพระมุนีสักยราชกับทั้งพระบทพระบาทพระธาตุพระเจดีย์ ทุติยโกฏฐาสวิภาคอันถ้วนสอง ผู้ข้าทั้งหลายก็ขอพนมกรกราบไหว้พระธรรมเจ้า ที่ได้เทศน์เทศนาไว้แก่โลกโลกา อันหอมหื่นนับได้ 84,000 พระธรรมขันธ์ ตติยโกฏฐาสวิภาค อันถ้วนสามงามบ่เศร้า ผู้ข้าทั้งหลายขอถวายยังพระอริยสังฆเจ้าเข้าเมา ตั้งแต่พระอัญญาโกณฑัญญะเป็นเก๊าตลอดต่อเต้ามาถึงสมโพธิสังฆเจ้า ตนวิเศษอันเป็นบุญญาเขตในพระพุทธศาสนา บ่เต้าแต่นั้น มูลศรัทธาผู้ข้าทั้งหลาย ได้น้อมนำมายื่นยอถวายสีลนะปัจจัยหลายสิ่ง อันเป็นความยิ่งขวัญฉันทปริวารานัง หลายหลากขอนิมนต์พระผู้มีพระภาคเจ้า พระธรรมเจ้า พระสังฆเจ้า จงมีมหากรุณา หอยหน้าปฏิกหารับเอายังวัตถุสิ่งของตางของฝูงมูลศรัทธาผู้ข้าทั้งหลาย แม้ว่ามูลศรัทธาผู้ข้าทั้งหลายมีความประสงค์โดยเยื่องอันใดแล้ว ก็ขอสมอารมณ์ไว้ใจจุน้อยใหญ่ใจเย็น อันใดตั้งไว้ใจใจปณิธัง หากได้ตั้งไว้สมิทธันตุ ก็ขอสมสาโรจน์พันดังแก้วมณีโชติ แห่งพญาจักรวรรดิราชอยู่บนจุบาท อย่าได้คลาดอย่าได้คลายนั้น จงจักมีดังบาทพระคาถาบาลี จักได้หวังเวงเกณฑ์ถวายว่า Sādhu okāsa mayaṃ bhante imāni dhūpapupphalājadānaṃ odanādhikāhārassa supabyañjanadānaṃ saparivāradānaṃ Saṅghañca saṅghañca dema pucchema. Dutiyampi mayaṃ bhante, tatiyampi mayaṃ bhante, imāni dhūpapuṭṭhārañcakānaṃ odanabhikkāhārasā dhūpabyañjanakānaṃ saparivārakānaṃ saṅghañca saṅghañca dema pucchema. Buddho no dhammo no saṅgho no amhākaṃ dīgharattaṃ hitāya sukhāya yāva nibbānadhigamā tiṭṭhanto. Dhūpapuṭṭhārañcakānaṃ adesā asādhāraṇā sabbalokiyā lokuttarā sabbasampattīnaṃ arahattamaggaphalaṭṭhīnaṃ nibbānapaccayo hontu no niccaṃ. Kataṃ puññaṃ no กองบุญทั้งหลายนี้นา พวกข้าพเจ้าทั้งหลาย ได้มาหื้อทานแล้ว ขออุทิศส่วนบุญญาราศีทั้งมวลฝูงนี้ไปหายังเทวดาเจ้าทั้งหลาย มีพรหมารุกขเทวดา อากาสเทวดา ถึงอินทร์พรหมหมู่กุมภ์ จุฬา โลกบาลทั้งสี่ทั้งนาง ธรณี สรีกุตา มาสมจำบุญเป็นอันมาก เทวดาฮักษายังหอเฮือนฆราวาส พุทธศาสนัง ราหูนพคราช ทั้งพระอริยเมตไตรเจ้าตนองค์อาจ ที่จะมาเกิดโปรดมนุษยชาติมาปลายบุญ ขอส่วนบุญอย่าได้ขาดอย่าได้คลาย ทั้งเจือญาติญาติกาภริยา สามิกาลูกเต้า ทั้งครูบาอาจารย์เจ้าตนบุญหลาย มิตรแก้วสหายเหลือแล นับได้เจ็ดเจ้นขบุญเป็นเก๊า เก้าเจ้นขบุญเป็นแดน แสนเจ้นขบุญเป็นขนาด ถึงแก่สรรพสัตตา สัตว์น้อยใหญ่ สองตีน สี่ตีน ห้าตีน บ่ได้ สัตว์ตัวมีปีกบินบนหนอากาศ สัตว์ตัวได้ข้ามคาราวี ขอจงมาภัตตาและอนุโมทนาในทีฆากาลบัดนี้นั้น จุ่จักมีเตี้ยมแต่ดีหลี Namo visuddhaṃ tiṇṇavekkhānaṃ buddhaṃ dhammaṃ saṅghaṃ kāyena vācā sabbaṃ no saṅkhamantu no. ครับ ต่อไปกล่าวคำอาราธนาเบญจศีลพร้อมกันนะครับ Mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Dutiyampi mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Tatiyampi mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Namo tassa bhagavato arahato sammāsambuddhassa. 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 Buddhaṃ saraṇaṃ gacchāmi. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni. Sīlena sugatiṃ yanti, sīlena bhogasampadā, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. Sādhu, sādhu, sādhu. ทุกคนนั่งภาวนาเด้อ พุทโธ พุทโธ ไปเรื่อยๆ พระสูตรจะได้พูด Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Abhinimmitasāvudhantaṃ grīmekhalaṃ uditaghorasasenamāraṃ dānādidhammavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Mārātirekamabhiyujjhitasabbarattiṃ ghorampanāḷavakamakkhamathaddhayakkhaṃ Kālakaṇṭakappāṇabhūtakārāgajaṭāsāvatthukaṃ khantīsudantavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Nāḷāgiriṃ gajavaraṃ atimattabhūtaṃ dāvaggicakkamasanīva sudāruṇantaṃ mettambusekavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Ukkhittakhaggamatihatthasudāruṇantaṃ dhāvantiyojanapathaṅgulimālavantaṃ iddhībhisaṅkhatamano jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Katvāna kaṭṭhamudaraṃ iva gabbhinīyā ciñcāya duṭṭhavacanaṃ janakāyamajjhe santena somavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Saccaṃ vihāya matisaccakavādaketuṃ vādābhiropitamanaṃ atiandhabhūtaṃ paññāpadīpajalito jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Nandopanandabhujagaṃ vibudhaṃ mahiddhiṃ puttena therabhujagena damāpayanto iddhūpadesavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Duggāhadiṭṭhibhujagena sudaṭṭhahatthaṃ brahmaṃ visuddhijutimiddhibakābhidhānaṃ ñāṇāgadena vidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Etāpi buddhajayamaṅgalaaṭṭhagāthā yo vācano dinadine sarate matandī hitvānanekavividhāni cupaddavāni mokkhaṃ sukhaṃ adhigameyya naro sapañño. เจริญสุข ศรัทธาสาธุชนทั้งหลาย วันนี้เราได้มาร่วมกันทำบุญ บำเพ็ญบุญ บำเพ็ญกุศล เนื่องในวันมหาสงกรานต์ วันสงกรานต์ วันสงกรานต์นี้ก็เป็นวันที่เราทั้งชาวไทยทั้งทั่วไปนะ ให้ความสำคัญในประเพณีสงกรานต์ คือเป็นประเพณีรดน้ำดำหัวคนเฒ่าคนแก่ พ่อแม่ ผู้มีพระคุณต่อเรา ก็เป็นวันที่พ่อแม่ให้ศีลให้พร ปู่ย่าตายายให้ศีลให้พร แล้วก็เป็นวันผู้สูงอายุ แล้วก็เป็นวันแห่งเมตตาธรรม เมตตาธรรม เมตตาธรรมนี่เป็นวัน เป็นธรรมเป็นเครื่องค้ำจุนโลก เมตตานี่ก็หมายความว่าทุกคนทุกคนปรารถนาให้ความสุขแก่กันและกัน คือว่าเราไม่ปรารถนาที่จะให้ใครได้รับความทุกข์ยาก ได้รับความลำบาก เนี่ย อันนี้ถือว่าเป็นสิ่งที่มีคุณมีค่า พระพุทธองค์ พระสัมมาสัมพุทธเจ้า ก็ตรัสสอนธรรมในเรื่องของเมตตาธรรม ค้ำจุนโลก ถ้าเรามีเมตตาแล้ว ให้อภัย ให้อภัยแก่กันและกันแล้ว การให้อภัยนั้นถือว่าเป็นการให้อย่างสำคัญ ให้ประการสำคัญ คนที่ เวรภัยก็หมดไป เวร พระพุทธเจ้าตรัสว่า เวรย่อมระงับด้วยการไม่จองเวร ถ้าเราให้อภัยซึ่งกันและกันแล้ว การให้อภัยนั้นก็ โอ้ มาเป็นการให้ที่ยิ่งใหญ่ มีคุณมีค่ามาก ไม่ได้ผูกอาฆาตพยาบาทกันแล้ว ปลดปล่อยเลย ปลดปล่อยเลย อันนี้ก็เป็นมงคล เป็นมงคลอันที่สำคัญที่สุดประการหนึ่ง ในวันสงกรานต์เนี่ย นอกจากเราจะมาสรงน้ำพระแล้ว สรงน้ำพระ ก่อพระเจดีย์ทราย เหล่านี้ล้วนแต่เป็นมงคลพิธี เพื่อจะให้เกิดความพัฒนาถาวร หรือว่าความอยู่ดีมีสุขของชีวิตของเรา ให้ชีวิตของเราได้อยู่ดีมีสุข ทุกคนก็ปรารถนา ปรารถนาไม่ให้มีโรค ปรารถนาให้มีชีวิตมีสุข ปรารถนาให้มีอายุยืนยาวนาน ไม่มีโรคไม่มีภัย เนี่ยนะครับ คาถาที่เราสวด Āyu arogā paramā lābhā ความไม่มีโรคเป็นลาภอย่างยิ่ง Arogā paramā lābhā ทุกคนทุกคนก็ปรารถนา ปรารถนาอย่าให้มีโรค เพราะความไม่มีโรคเป็นลาภอันประเสริฐ ความไม่มีโรคเป็นลาภอันประเสริฐ นี่ก็ขึ้นอยู่กับเหตุปัจจัยทั้งหลายทั้งปวง ความไม่มีโรคก็มาจากเหตุปัจจัย คือมีสุขภาพดี สุขภาพกายดี สุขภาพใจดี สุขภาพกายดีนี่ก็หมายความว่า มันก็เกี่ยวข้องกับใจนะ คือใจเรามีอภัย ใจเราที่จะให้อภัย เมื่อใจเราให้อภัยแล้ว มันก็ไม่ไปผูกเวร แล้วก็ไม่ไปจองเวร แล้วทีนี้จิตใจเราก็เป็นอิสระ จิตใจก็เป็นอิสระ พอจิตใจเป็นอิสระแล้ว ก็โรคภัยก็เป็นอันไม่ต้องมี ไม่ต้องถูกจองจำ ไม่ต้องเป็นมะเร็ง เป็นมะเร็งในอารมณ์ คือผูกไว้ ให้นะ เราขจัดมะเร็งในอารมณ์เสีย ด้วยการให้อภัย ด้วยการมีเมตตา ความรัก ความปรารถนาดีซึ่งกันและกัน นั้นในวันสงกรานต์ ในโอกาสนะครับ วันนี้ก็ขอให้พวกเราทั้งหลายได้มีชีวิตที่เป็นสุข ไม่มีภัย ไม่มีเวร ไม่อาฆาต ไม่พยาบาทอะไร ใครๆ ทั้งนั้น มีความสุข รักษาเนื้อรักษาตัวอยู่ ก็จะประสบกับมงคลทั้งหลายทั้งปวง มีความเป็นผู้มีอายุยืน มีความเป็นผู้มีพละกำลัง แข็งแรงสมบูรณ์ทุกสิ่งทุกประการ นั่นขอบุญรักษาทุกๆ คนให้ปลอดภัย ให้มีความสุขกายสุขใจ โดยทั่วกันด้วยเทอญ สาธุ ต่อไปกล่าวคำถวายภัตตาหาร ตั้งนะโมสามจบก่อนนะครับ Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Imāni, imāni, mayaṃ bhante, mayaṃ bhante, bhattāni, bhattāni, saparivārāni, saparivārāni, bhikkhusaṅghassa, bhikkhusaṅghassa, oṇojayāma, oṇojayāma. Sādhu no bhante. Sādhu no bhante. Bhikkhusaṅgho. Bhikkhusaṅgho. Imāni. Imāni. Bhattāni. Bhattāni. Saparivārāni. Saparivārāni. Paṭiggaṇhātu. Paṭiggaṇhātu. Amhākaṃ. Amhākaṃ. Dīgharattaṃ. Dīgharattaṃ. Hitāya. Hitāya. Sukhāya. Sukhāya. ข้าแด่พระสงฆ์ผู้เจริญ ข้าแด่พระสงฆ์ผู้เจริญ ขอพระสงฆ์จงรับ ขอพระสงฆ์จงรับ และรับทราบ และรับทราบ ข้าพเจ้าทั้งหลาย ข้าพเจ้าทั้งหลาย ขอน้อมถวาย ขอน้อมถวาย ซึ่งภัตตาหาร ซึ่งภัตตาหาร พร้อมของบริวาร พร้อมของบริวาร ทั้งหลายเหล่านี้ ทั้งหลายเหล่านี้ แด่พระรัตนตรัยทั้งสาม แด่พระรัตนตรัยทั้งสาม ผู้ประเสริฐ ผู้ประเสริฐ ขอพระรัตนตรัยทั้งสาม ขอพระรัตนตรัยทั้งสาม ผู้ประเสริฐ ผู้ประเสริฐ จงรับ จงรับ ซึ่งภัตตาหาร ซึ่งภัตตาหาร พร้อมของบริวาร พร้อมของบริวาร ทั้งหลายเหล่านี้ ทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ เพื่อประโยชน์ เพื่อความสุข เพื่อความสุข เพื่อความเจริญ เพื่อความเจริญ แก่ข้าพเจ้าทั้งหลายด้วย แก่ข้าพเจ้าทั้งหลายด้วย แก่ปิยชนทั้งหลาย แก่ปิยชนทั้งหลาย มีบิดามารดา มีบิดามารดา เป็นต้นด้วย เป็นต้นด้วย แก่สรรพสัตว์ทั้งหลายด้วย แก่สรรพสัตว์ทั้งหลายด้วย แก่เทวบุตรเทวดาด้วย แก่เทวบุตรเทวดาด้วย ตลอดกาลนานเทอญ ตลอดกาลนานเทอญ สาธุ Yathā vārivahā pūrā paripūrenti sāgaraṃ, evameva ito dinnaṃ petānaṃ upakappati. Icchitaṃ patthitaṃ tumhaṃ khippameva samijjhatu, sabbe pūrentu saṅkappā, cando paṇṇaraso yathā, maṇi jotiraso yathā. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. Jayasiddhi dhanaṃ lābhaṃ sotthi bhāgyaṃ sukhaṃ balaṃ, siri āyu ca vaṇṇo ca bhogaṃ vuḍḍhī ca yasavā, satavassā ca āyū ca jīvasiddhī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te. Sādhu, sādhu, sādhu. ต่อไปกล่าวคำแผ่เมตตาให้กับสรรพสัตว์ และแผ่เมตตาให้กับตัวเองว่าตามนะครับ Sabbe sattā Sabbe sattā สัตว์ทั้งหลาย สัตว์ทั้งหลาย ที่เป็นเพื่อนทุกข์ ที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตาย เกิดแก่เจ็บตาย ด้วยกันทั้งหมดทั้งสิ้น ด้วยกันทั้งหมดทั้งสิ้น Averā hontu Averā hontu จงเป็นสุขเป็นสุขเถิด จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวร อย่าได้มีเวร ซึ่งกันและกันเลย ซึ่งกันและกันเลย Appakā Abyāpajjhā hontu. Abyāpajjhā hontu. จงเป็นสุขเป็นสุขเถิด จงเป็นสุขเป็นสุขเถิด อย่าได้พยาบาทเบียดเบียน อย่าได้พยาบาทเบียดเบียน ซึ่งกันและกันเลย ซึ่งกันและกันเลย Anīghā hontu. Anīghā hontu. จงเป็นสุขเป็นสุขเถิด จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กาย อย่าได้มีความทุกข์กาย ทุกข์ใจเลย ทุกข์ใจเลย Sukhī attānaṃ. Sukhī attānaṃ. Pariharantu. Pariharantu. จงมีความสุขกาย จงมีความสุขกาย สุขใจ สุขใจ รักษาตน รักษาตน ให้พ้นจากทุกข์ภัย ให้พ้นจากทุกข์ภัย ทั้งหมดทั้งสิ้นเถิด ทั้งหมดทั้งสิ้นเถิด Ahaṃ sukhito homi. Ahaṃ sukhito homi. Niddukkho homi. Niddukkho homi. Avero homi. Avero homi. Arogo homi. Arogo homi. Sukhī attānaṃ. Sukhī attānaṃ. Pariharāmi. Pariharāmi. ขอให้ตัวของเราเอง ขอให้ตัวของเราเอง จงมีความสุข จงมีความสุข ปราศจากทุกข์ ปราศจากทุกข์ ไม่มีภัย ไม่มีภัย ไม่มีเวร ไม่มีเวร ไม่มีโรค ไม่มีโรค อยู่เป็นสุข อยู่เป็นสุข ทุกเมื่อเทอญ ทุกเมื่อเทอญ กับเพื่อให้การกระทำบำเพ็ญบุญของเราท่านสำเร็จทั้งสามประการ คือหนึ่ง ทานามัย บุญสำเร็จด้วยการทำบุญถวายทาน สอง ศีลามัย บุญสำเร็จด้วยการสมาทานรักษาศีล สาม ภาวนามัย บุญสำเร็จด้วยการเจริญเมตตาภาวนาต่อไป เชิญทุกคนทุกท่าน กำหนดลมหายใจเข้า ลมหายใจออก เอาเข้าคู่ลมหายใจเข้าออกของเรา เข้าสู่ภาวนามัย ณ บัดนี้ ก็ขอควรนะครับ สวดแผ่เมตตาสำหรับเหนือล้านนาพร้อมกันนะครับ Idaṃ dānakammaṃ nibbānapaccayyo hotu no niccaṃ. Idaṃ sīlakammaṃ nibbānapaccayyo hotu no niccaṃ. Idaṃ bhāvanākammaṃ nibbānapaccayyo hotu no niccaṃ. Yaṅkiñci kusalaṃ kattabbaṃ kammaṃ sabbehi katehi kataṃ puññaṃ no anumodantu suṇantu bhonto ye devā asmiṃ ṭhāne adhigatā dīghāyukā sadā hontu sabbasattānaṃ sukhī attānaṃ pariharantu. Mātā pitā sukhitā hontu dukkhā pamuccantu. Sabbe ñātakā sukhitā hontu dukkhā pamuccantu. Sabbe aññātakā sukhitā hontu dukkhā pamuccantu. Sabbe pisā sabbe yakkhā sabbe petā sukhitā hontu dukkhā pamuccantu. Sabbe nakkhattā sukhitā hontu dukkhā pamuccantu. Sabbe devā sukhitā hontu dukkhā pamuccantu. Sabbe ācariyupajjhāyā sukhitā hontu dukkhā pamuccantu. Sabbasampattīnaṃ samijjhantu vo. Vandāmi buddhaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi dhammaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi saṅghaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi guru upajjhāyā. Saṅghaṃ sabbasappaṭāni supatiṭṭhitā sarīradhātu mahābodhiṃ buddharūpaṃ sakalaṃ sadā nāgaloke devaloke brahmaloke jambudīpe laṅkādīpe sarīradhātuyo kesādhātuyo arahantadhātuyo cetiyaṃ gandhakuṭiṃ caturāsītisahasse dhammakkhandhe sabbesaṃ pādacetiyaṃ ahaṃ vandāmi sabbaso. กราบหนึ่ง กราบสอง กราบสาม Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Suvaṇṇacetiyaṃ ngesāvaramathaluṅgaṃ varaññadhātuṃ sudevanāmakaṃ nāḷādevehi sabbapūjitaṃ ahaṃ vandāmi sabbadā. Aññavā asmiṃ yeva candimā iva thārayaṃ piṭakattaye sāsana niyyānike mokkhapadamavaraṃ apāyanivāraṇaṃ arahaṃ sabbasopānaṃ paṭhamaṃ uppajjaṃ ahapetvā pattacīvaraṃ yaṃ yaṃ jātaṃ saṅghamajjhe pūjā svāhā. กล่าวคำถวายพระสงฆ์นะครับ Handa dāni, handa dāni, mayaṃ bhante, mayaṃ bhante, gacchāma, gacchāma, āhukicchāmaya, āhukicchāmaya, āhukaraṇīyā, āhukaraṇīyā. Yassa tumhe kālamantā วันนี้ศรัทธาทั้งหลายได้มาบำเพ็ญบุญเป็นกุศล เป็นที่สำเร็จเสร็จสิ้นเรียบร้อยแล้ว จำเป็นจะต้องกลับคืนสู่เกหะบ้านช่องห้องนอนของตน อยู่ก็ขอให้มีชัย ไปก็ขอให้มีโชคมีลาภ หลับก็ขอให้มีเงิน ตื่นก็ขอให้ได้เงินแสน ค้าได้ขายมา ยิ่งมาค้าขึ้น มาที่ต่างมาได้ก็มีแต่ความเจริญผาสุก เป็นที่รักและจำเริญใจ แก่คนและเทวดา ไปทุกคืนทุกวัน ทุกท่านทุกคนแด่เทอญ สาธุ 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 Vandāmi bhante, sabbaṃ aparādhaṃ khamatha me bhante, mayā kataṃ puññaṃ sāminā anumoditvā sukhaṃ balaṃ. Sādhu, sādhu, sādhu. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. Sādhu. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi, jayassu jayamaṅgale, aparājitapallaṅke, sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ, aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ, supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca, suyiṭṭhaṃ brahmacārisu, padakkhiṇaṃ kāyakammaṃ, vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ, paṇidhī te padakkhiṇā, padakkhiṇāni katvāna, labhantatthe padakkhiṇe.